আজিকার এহানর গজে আমার ডক্টর মানস চিনে থাইবাই, অর্থে প্রফেসর আগো এবং আমার চৈতন্য ভাগবত সংঘর প্রেসিডেন্টগো, বারো এগো আমার সাহিত্য পরিষদর সেন্ট্রাল প্রেসিডেন্ট গিরকে খানি মাতেদে। আজিকার সভাহানার যে শ্রীমণ্ডপগত বহেদেছি, এ মণ্ডপগর জগদীশ্বর ভগবান শ্রীগোবিন্দরাং ভক্তি কাতকরিয়া যেহানি মি কথাহানি মাতিয়া যিতৌগা হান মন্দিরগত মাতিয়ার হান। এবং আমার শাস্ত্রে মাতের হা, নমো ব্রহ্মণ্যঃ দেবায় গো ব্রাহ্মণ হিতায় চ জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। বামুন যেপেই থাইতারা উপেই ভগবান শ্রীগোবিন্দ বামুনরাং দায়িত্ব দেহেতা। মি হাব্বি জাগাত মূর্তি পালেয়া টটরানা তো আনতে তুমি থাইওগা বুলি। গুরু এবং বামুন দোতারে ভক্তি করিয়া হদিয়া মোরে ভক্তি করিও। তাই আজিকার যে বামুন বৈষ্ণব, বামুন হুদ্দা নাগই, বামুনর লগে বৈষ্ণব, মণিপুরী বামুন অইলে আনতে বৈষ্ণব না। অন্য জাতর বামুন অইলে কিন্তু বৈষ্ণব নাইতেও পারে। কিন্তু বিষ্ণুপ্রিয়া মণিপুরী বামুন অইলা মানে উতা সামবেদী অতা এবং উতা গৌড়ীয় বৈষ্ণব, দীক্ষাপ্রাপ্ততা। ও বামুন উতার শ্রীচরণে ভক্তি কাতকরিয়া আজি ভাগ্য ফলে নন্দীগ্রাম যাত্রাপুর শব্দরে যে ব্যাখ্যাহান করল সুশীল দাই, মি ওয়ালো 10 ঘর আটলে য়ারি হারপানি বুলতারা। আজি মি সবার নাই লুইসতে যাত্রাপুরে আনকি আর মাতে না লুইস না। যাত্রাপুর, যাত্রা মানে যাত্রা করেসিতা। পুর মানে মুঙেদে। মুঙেদে যাত্রা, মানে মণিপুর আর মুঙেদে অইলেও, গরগত্ততে মুঙেদে যাত্রা করতে অইব না। ওয়ান যাত্রাপুর মানে মুঙেদে যাত্রা করেসে। তার মানে বারমাদে গেছেগা তা নাগই যে গরগত্ত যাত্রা করেসে পে উঠানা না দে মুঙেদে গেছেগা বুলিয়া। হাবির আগে যাত্রা করেসে বুলিয়া যাত্রাপুর। এবং এ যাত্রাপুর পরগনা হলো তো বাগারার গদ্দীশ্বরগ। গারাপারা আছে গা, তো যাত্রাপুর পরগনা করেসে আনতে। য়ারি আন কতি বেটি কইয়া মিলিল তা। এ আনতে বাতে মিতে লেরিক পদ লেরিক উলা মানু আমি তে তাতে প্রচার করতাম। আমি পদাও পেইলে ও প্রচার, জাত ডাঙর ইতিহাস আহান পেইলু, কুংহান। গাঙা আস্তা সমগ্র সমাজরে যজানার লাউ পেই, যত সমাজে আনরে যজানির কাহা আছিল ও কুম্পের গো যাত্রাপুর পরগনার বামুনগো, গাগারার গদ্দীশ্বর, নিমাই মুখার্জি। এবং নিমাই মুখার্জি এগোরা ভুবনেশ্বর সাধু ঠাকুরে দীক্ষা লসে গো। এহান ডাঙর ইতিহাস আহান, তীর্থ আহান, যাত্রাপুররে আইত্য তীর্থ ঘোষণা করো। কারণ জগদীশ্বর ভগবান শ্রীগোবিন্দের আবির্ভাব চৈতন্য মহাপ্রভু ঈশ্বরপুরীরাং পুরীধামে দীক্ষা লসে বুলিয়া উহানরে আমি আলাদা তীর্থ আহান বুলিয়ার। কারণ মহাপ্রভু দীক্ষা লসে হানতে। তাইলে যাত্রাপুরে আইয়া যদি গাগারার গদ্দীশ্বরী গেলেন সাধু বাবাই দীক্ষা লইলেতে, এহানরে আইত্য তীর্থহান ঘোষণা করল। বল হরি বল। পরগনাহান তীর্থহান আজি ঘোষণা হয়। তাই এ তীর্থ ফামে আনা, যেতা টটর ডাঙাই উতা, আমি এপে গাড়ি ভাড়া নিজে মাং করিয়া, পেট্রোল খরচ মাং করিয়া, সময় মাং করিয়া আহিতা। গীতার মাঝে তিন প্রকার কর্ম মাতে, এতা আকতারে মাতে এতা রাজসিক কর্ম, আকতারে তামসিক কর্ম, আকতারে সাত্ত্বিক কর্ম। এরে দলাদলি গ্রুপিজম করতারা এহানরে মাতে তাই তামসিক কর্ম, এহানে কোনো no result. Me শাস্ত্র ব্যাখ্যা করুরি মানু আগই তামসিক কামে নওয়াট্টু। মি দলাদলি মিটিং করি আটতারাও আন দেখলে অনেক সময় ডর পাউরি। কিয়া? নিজর পয়সা মাং করিয়া মানুয়ে নাং কামানে, আমি তো লেরিক দিয়ার হানতে এমন নাং কামিয়ার। আমার তার আলাদা করে সভা সমিতিত গিয়া ভাষণ দেনার অনিল রামুর তো দরকার না পড়ে। মোর তাতেও দরকার, কারণ আমার তো দহিনা দিয়া লেরিক দেউই তারা তা হানতে। আর আলাদা করে পয়সা মাং করিয়া লেরিক দিয়া নাং কামানির দরকার নেই। আমি যেতা সমাজে প্রবচন দিয়ার ইশালপা করিয়া লেরিকুলা, ইশালপা ডাকুলা, এ তারতা পয়সা মাং করিয়া দলাদলি করিয়া আটানির সময় নেই। কিয়া বুলে আমারে পয়সা দিয়া নি তারা রাতা আনতে। বরং কামে হৌরে কতদিন আগে পেলে লেরিক দিল 2500 দহিনা করলা। আজি বারো মোর পয়সা মাং করিয়া আহাসু। 5 পয়সা পেতো না। গতিকে আমি সবসময় যে কোনো মানু আগো, যেমন চারিহান মানব জনমে লাগের হান ধর্ম, অর্থ, কাম, মোক্ষ। হয় ধর্ম কামা, না হয় অর্থ কামা, না হয় মুক্তি কামা, নাইলে তোর মনর আশা পূরণ করে হান নাই। এতা ছাড়া আটানি মানরে মাথা তাই গুরু মহিষ ছাগল বিড়ালেও তো অর্থ ছাড়া না আটতারা। হানতে আমি দলাদলি করি আটতারা গিরি দেখলে গুরু ভাই ভাই আছে গাছর কাঠের, ও ভাই মি বারো লাগানি কাটিয়া পয়সা মাং করুরি হান কি আমি এবাকা বিয়া বুঝে নোয়ারে। এ আলমে অনেক সময় মিটিংএ ডাকতারা বে খালি চিন্তাও করুরি গো। মি কুরাং যাউরি গা তা। মোর বাবাই লেইতাম করিয়া, মোরে হবা মানু আগো বুলতে লাগাত জানা, তুমি পয়সাও মাংকরানি, ডোনেশনও দেনা, নাঙও কামানি, নাঙও কামানি, তাই গীতা পাঠ করিয়া প্রচার করি, তার কথা নাঙা এতা। মি মরিয়া গেলেগেও মাত্তাই, লেরিকুলাও প্রতাপগড়র। তাই বুলে যে আমি হুদ্দা গাঙর লেরিকুলা না কই নাই, আমি তো বারোমুনিতেও দিয়ারগা, ঘাগরাপাড়ো তোমার কাটাখালও লেরিক দিয়ারগা, আমি ওদের দিয়া আমার সমাজে চিনি। কিন্তু আজি আহেসি তাতে আমি উসাদে উদ্দেশ্যহীনভাবে না আহেসি, আহেসি তাই এহানর কা যে মহাসভা এ সংগঠন এগো আমার অপা অপাই হংকরে দেসি। কিয়া হংকরে দেইতা বুললে, সংঘ শক্তি কলৌ যুগে, কলিযুগে সংঘ শক্তি আর নিয়াম পারা প্রয়োজন। যত তি যেতা করে অত সংঘ শক্তি আর নাইলে কলিযুগে কাকেই কারে না। আজি সংঘ শক্তি আর নেইঅনির কারণে ডাক্তার কালীপ্রসাদর মতো বিদ্বান আগরে অন্যায় পথে সংগঠিত অইলেও মহাসভায় বানান বাগাতারা এনতা হাইহান নাই। হ্যাঁ। কালীপ্রসাদরে বানান বাগাইতারা এনতা হাইহান নাই। কালীপ্রসাদরে হাই স্কুলর মাস্টারে, এলপি স্কুলর মাস্টারে, কালীপ্রসাদর ছাত্রগণার যোগ্য নেই, তাই সাহিত্য পরিষদ বুলিয়া আগো হংকরিয়া উতাই কালীপ্রসাদর মতো বিদ্বান আগর বানানহান বল, ব্রজেন্দ্রর মতো বিদ্বান আগর বানানহান বল, গোকুলানন্দ গীতিস্বামী, ডক্টর রঞ্জিত, ত্রিপুরাত গেলেগা সুভাষিস রঞ্জিত বুলতারা, আর বাংলাদেশে গেলেগা তা বিদ্বানে তারে সংঘ শক্তি আহানলো, যেতাই নিজর নাংহানও শুদ্ধ করে মাতে না, তাই কালীপ্রসাদর বানান ভুল বুলিয়া সমাজে কালীপ্রসাদে পিএইচডি পাসে দিন উহানাত্তে বাকা পেয়া টিকিয়া থসি নাই। উহাতে সংঘ শক্তিহান নাই। সংঘ শক্তিহান অসিলারে হে দুর্যোধনর নাংহান লেরিক দিতে বরিয়াতা নাই। সংঘ শক্তিহান অসিলারে রাবণর নাংহান ধরেহিতা নাই। তাইলে রাবণর নাংহান টিকিয়া থাইতইতা? নাও থাইতই। দুর্যোধনর নাংহানও টিকিয়া না থাইতই। সংঘ শক্তি উহানরে খতম করিয়া সত্য প্রতিষ্ঠার কা বুলি আমি সময় মাং করিয়া আহিতা লেরিকুলা তাই। ধর্ম প্রতিষ্ঠা মাতে করানি লাগতই। হুদ্দা মালঠেপগত লেরিক দিয়া, চৈতন্য চরিতামৃত দিয়া আমি অকর্মণ্য ইয়া বইতাঙাইতা নাগই, সমাজর ক্ষতি অইতে হবে। এরে আমার ইশালপা কালাসেনাদা, আমার দেখি লেরিকুলা, আমার দেখি নামসা পিদিয়া সভাত আহেসে এতা সমাজ, মহাসভাত আনানির কা আমি আহিতা। আমি নিজে নামসাগো পিদিয়া দেওহানি মনিয়াতা যে সমাজহানাত আইতে গেলেগা সমাজর ফিজেতুহান নামসাও মিলিয়া তি কমসে কম আনা লাগতই। এবং সাধু বাবাই হাব্বি সময় মাতিয়া গেহিলগাতা কুংহান, সগোত্র বিয়া করেসিতারে উচ্চ পদবী না দিও। ঠিক আছে, অপরাধ করেসেতা, হায়। বেজাতি জেলেই থসি, বেজাতিরাং জাত পরেসিতারে মহাসভাত স্থান না দিও। সাধু বাবার নির্দেশনা হিলতা চারিহান জিনিস কম্প্রোমাইজ না করিও, উহানি করতারাই দিন উহান সমাজহান ধ্বংস অইতই। 1 নম্বর কুংহান, আমি লোকেই শাকেই গোত্রলো ডাঙর অইতা। আমার নালিবাড়ি উহান আস্তা গাংহান আত্রেয় গোত্রর গাংহান। আজি পেয়া নালিবাড়ি গাং উহানাত সগোত্র কোনো আগরে আগই তেরা দে নাচাসি কিয়া? বুলে আমি আত্রেয় গোত্র ওরে মানিয়া চলিয়া গাং উহান আসি হা। আজি আমি যদি বিচারিয়ারগা প্রতাপগড়ে যাইগা টাঙালকেই, টাঙালকেই গোত্রগলো টাঙালকেই গাংহান। উরে মিয়াংপা লোকেই, রাজা লোকেই, যেপেই থাইতারা পেই গাং অইয়া থাইতারা হান মণিপুরর আমার সিস্টেমহান, উহানলো আমি লোকেই গোত্র বাসিয়া চলিয়ারতা। কারণ গোত্রগরে আমি মাতের আমার বংশহান, খুমেল গোত্র মানে আত্রেয় মধুবৈল্য গোত্র, মৈরাং বংশীয় মানে অঙ্গিরসে গোত্র, আত্রেয় গোত্র, দোতারেলো। খুমেল মৈরাং আঙং লুয়াং বাসিয়া চলতারা। আজি কিন্তু ঔ মহাসভা উহানাত সগোত্র থইতারা মানু আগরে প্রধান সম্পাদক গমরিয়া থনাহান সমাজে আমি না করিয়ার এবং এহানর বিরোধিতা আমি করাত আজি সমাজ করে আইতা। আমি আজি নন্দীগ্রামে আসি এহানর কা, তুমি যেতা অনিল ইয়ামুঙে যেতা টটল লৌতা উতাই য়ারি যা তাকতা, মি মাতুরিতাই। ভুবনেশ্বর সাধু ঠাকুরর আশ্রম উহানাত সাধু বাবার উৎসবর দিনে বেজাতি শশেগরলো প্রধান অতিথিগো করিয়া যেতাই মহাসভা চালিতারা ঔ সমরজিৎ সিংহ গিরকরে এলাকা তাই চান্দা দিয়া শিলচরর টাউনগর বুকগর মাঝে প্রধান অতিথিগো সাধু বাবার উৎসবর প্রধান অতিথিগো নাগা কাকি খাসিয়া থইতারা তাই না পারতারা তা উহান চালু করেহিতা, আমি না করিয়ার মহাসভা তাই। উতার বিরুদ্ধে লাগেহিতা। এপেইত আমি পয়সা মাং করিয়া দলাদলি করানিকা লাগেহিতা না। আমি মাতেছিলাং তাই, সগোত্র বিবাহ করেছি, বেজাতি থসি, কালা দাগ আছে যেতা, উতারে সমাজে আলাদা ফিটা থইয়া অনাচার ফামাকিয়ান দিয়া থ পারতারাই, প্রেসিডেন্ট সেক্রেটারি করে নোয়ারতারাই। লোয়ারপার অধিবেশনে, লোয়ারপার অধিবেশনে আরতার য়ারি মাতেনার তো মোর বিরোধিতাহান অইলতাই। আমি হমা দিয়ার জিনিস উহানরে যেগই খাসে, ওগরে ইশালপা ডাকুলাই বিত্তারা, ফিজেতুহান পিদা দিয়া সম্বর্ধনা দেনার অধিকার। কুংগই? কুংগই দিল তা সমাজে? লক্ষীন্দ্র ও গুরু খাসে বাংলা। গুরু খাসে মানু আগরে, নিজে গুরু খাসে বুলিয়া লেখেছে মানু আগরে। মোর প্রতাপগড়র মতো তীর্থহানাত, যেপেই নীলমাধব এইগা জরমসেগো লোয়ার পাওহান, লোয়ার পাওহানা নীলমাধবর মতো ডাকুলাগো জরমসে জাগাহান। ও মহাতীর্থহানাত নিজর কলমগলো যেগই আমি হমা দিয়ার ও খাসে বুলেসে ওরে, দলাদলি করিক বুলিয়া ওরে, ইশালপাগরে পিদাইতারা, ও ফিজেত উহান পিদা দিয়া উবা করাইলা, জাত পরেসি তারে পিদা দিয়া উবা করে দিয়া, সমাজর শৌরে উতারেরও সম্বর্ধনা দেউইয়া, সমাজহান জাত বেলানির কা, সমাজহান বনকলকেই থোয়ানির ব্যবস্থা করানির বিরুদ্ধে অনিল রাজকুমার, মানস সিংহ, কালিদা কালাসেনাদার মতো আমি সমাজর লেরিকুলা ডাকুলা ইশালপা এহানর বিরুদ্ধে আমি উবা আছি। এপেই মহাসভার তিলনি, তিলনি কার লগে তিলইতাঙাইতা? মি তিলনির পক্ষে নাগই। সমাজহান তিলইতাই, দিনুহান সমাজহান ধ্বংস অইতাই। অন্যায় অত্যাচারী মহাসভাত্ত আউট করিয়া, উতার বায়োডাটা টেস্ট করিয়া আনিয়া সমাজে পড়ে দেয়। মনুসংহিতা গ্রন্থহান আমার এইগাছি বহেছে। মনুসংহিতা। জবরদস্ত আসলে। মনুসংহিতা গ্রন্থহানাত মনুয়ে কিতা বুলেসেতা? ধর্মং প্রাপ্তেন সংস্কারং ক্ষত্রিয়েন যথাবিধি সর্বস্যৈষ যথান্যায়ং কর্তব্যং প্রপলায়নম। মনুসংহিতা লেরিক উহানাত মনুয়ে মাতেসেতা বামুনগরাং দীক্ষা লইতেইগা। দীক্ষা লইয়া সংস্কার প্রাপ্ত অনার পরে খবর আনতে লইলে। রাজাগই রাজ দরবারে আইয়া সমাজ সেবা করতেইগাতা। যেগো দীক্ষিত নাছে গো সমাজ সেবা করার অধিকারীগো নাগই। বামুনগরাং নাম নাসে মানু আগো, লেইচন্দন উদয়নার হান্তে। উগতে মহাসভার সেক্রেটারি প্রেসিডেন্ট হতে কিসাদে অইতইগাতা? তুমি কি গ্রামের লেইচন্দন দেবার অধিকারী গাই দেয়া পারতইগো? দীক্ষা নালসে মানু আগই লেইচন্দন দে পারের গো, না দীক্ষা নালসে নিঙল শৌ আগই পানি বিলা পারতারা গো, ইগা তুমি মাততা। তাইলে বেজাতি জেলে বিয়া করেসে গো, দীক্ষা লইয়া বিয়া করলো আগো। না বনকলকে বিয়া করেসে গো, দীক্ষা লইয়া বিয়া পারা। দীক্ষিত নাসে মানু আগো, হিন্দু শাস্ত্রে কোনো শুভ কর্ম হমা নুয়ারতারা। আমি ও মহাসভার লাগেসিতা, যেতাই সমাজর সংস্কার ধ্বংস করানিকা বুলিয়া সমাজর বিদ্বানরে শাসন করলা। এ সমাজ এহানাত পয়লাকার পিএইচডি ডিগ্রিধারীগো বিদ্বানগো বিশ্বর মাঝে প্রতিষ্ঠিত ডক্টর কালীপ্রসাদরে অপমান করলেও তার বিরুদ্ধে আমার লড়াইহান। মি সাহিত্য পরিষদর সভাপতি অইয়া মোর অজার সত্যতা এবং কামরে প্রতিষ্ঠা করানিকা গাড়ি ভাড়া মাং করিয়া আহুতা কারাংত 1 টাকা ডোনেশন করিয়া নাগই। পয়লাত্ত মি মাতে দিলু, অর্জুনরে ভগবান শ্রীকৃষ্ণ উবা করেসিতা, মানব জনমহান সার্থক কর, ধর্মযুদ্ধ কর বুলেসিলতা। আজিকার এহান ধর্মযুদ্ধহান। আমি বারোমণির মাঝে যেহান গিয়া মিটিং করিয়ার গা, চতুর্দিকে মিটিং করে গিয়া, লাভ ভিডিওলো হাব্বিরাং প্রস্তার করিয়ার হান, বিষ্ণুপ্রিয়া মণিপুরী সমাজে এবাকা ধর্মযুদ্ধ চলেসেতা, যেতাই সুদেষ্ণারে 15ই মার্চে উগ্রবাদীগো বুলিয়া, 16ই মার্চে সুদেষ্ণারে গুলি করিয়া মারইলা, উতাই সমাজর নেতৃত্ব দিলে আমি সুদেষ্ণারে মারেসি, সুদেষ্ণার আন্দোলনকারী আমি উহান কোনোদিনও স্বীকার না করতাঙাই। আজিকার সভাহান সুদেষ্ণারে প্রতিষ্ঠা করানির সভাহান। এরে মহাসভাহান প্রতিষ্ঠা করতাঙাইতা সুদেষ্ণারে প্রতিষ্ঠা করানিকা। কারণ সুদেষ্ণায় রকত দিয়া আসামর মাটিতে বিষ্ণুপ্রিয়া মণিপুরী ওবিসি স্বীকৃতি অইলতা। সুদেষ্ণায় রকত দিয়া 149গই শিক্ষক পাহিলাতা। সুদেষ্ণায় রকত নাতলে সমাজর কিত্তাও নাইতই। কিন্তু সেই সুদেষ্ণার শহীদ দিবস জাতীয়ভাবে আজি পেয়াও আমার বিরোধী মহাসভায় পালন না করেসি। আমি মহাসভার মিলন চেয়ারতা এহানর কা 16ই মার্চ জাতীয় স্তরে মহাসভায় শহীদ দিবস করানিকা মিলন চেয়ারতা। যদি মহাসভার মিলন অইয়া শহীদ সুদেষ্ণার জাতীয় স্তরে শহীদ দিবস নাইলেতে ও মহাসভাত মি না থাইতৌ। মহাসভাত ধর্মযুদ্ধ, ধর্ম সংস্থাপনর কা মহাসভা। তাই আজি এরে মহাসভাহান, স্টার্ট মহাসভাহান, কাগজপত্র কারাং আছে নেইহান। একমাত্র প্রশ্ন একখান হাব্বে করবাং, রিনিউয়াল এপ্লাই কুংগই করেসিতা? মহাসভা রিনিউয়াল এপ্লাই করেসিতা কুংগই? করিয়া থাইলে গোপীদাস সিংহ, রথীন্দ্র সিংহ, বনবীর সিংহ এই রিনিউয়াল এপ্লাই করেসিতা। ও রিনিউয়াল এপ্লাই হানার সভাপতি আগো হিসাবে মোর নাঙহান আছে আর আমি মহাসভার মানুগো বুলুরিতা। হ্যাঁ। তাইলে আমার বিপরীতে যেতাই শৌরে বান্দারা খৌয়াইয়া সার্টিফিকেট দিতারাও তারে আংকরে দিবাং। তুমি যদি মহাসভার হত্তুমে মানু ইয়া থাইলে রিনিউয়াল এপ্লাই করেছ কাগজ উহান যাত্রাপুরে দেও হেই। এইগা হাইয়ানারা কইহান। যদি তুমি যদি মহাসভার উঠাদইয়া থানায়, উতালে ব্যাংকর অ্যাকাউন্ট নাম্বারগো যাত্রাপুরে দেও হেই। নমইলাই সমাধান। ব্যাংকর কাগজহান যেগরাং আছে, যেগরাং রিনিউয়েল এপ্লাইহান আছে, রিনিউয়েল আটকারগা উগো মহাসভাগ নাগই, রিনিউয়েল এপ্লাই করের উগো মহাসভাগ। আসল মহাসভাহান ইলতাই যেগই রিনিউয়েল এপ্লাই করের উগো। তাই এরে মহাসভাহান যেহান, এ মহাসভাহান নন্দকিশোর সিংহ গিরকে 1965-66 ইংরেজিতে বিমল সিংহ সম্পাদকগ ইয়া, নন্দকিশোর সিংহ সভাপতিগ ইয়া, ডক্টর কালীপ্রসাদে সংবিধানহান লেখে দিয়া অরিজিনাল মহাসভাহান যেহান নন্দকিশোরর আদর্শল চলেছিল, ঔ মহাসভাহান আমি আহেসিহান। এবং আমি মিলন মিলন বুলিয়া যদি কমিটিহানও না হংকরিয়ার, মিলন মিলন বুলিয়া যদি আমার মেম্বারশিপ ড্রাইভহানও যদি না করে দিয়ার, উতাইতে আমো আমি আহেসিহান বৃথা, কারণ মিলন না অইতেও পারে, কিন্তু আমার সংগঠনর শক্তিহান বাড়ানি লাগে। তাই যাত্রাপুর পরগনার হাব্বি মানুরে হেইচা করুরিহান, নন্দকিশোরে যে মহাসভাহান রেজিস্ট্রেশন করে দেছিল, উবাকা নন্দকিশোরে মাতেহিলতা, মহাসভার সদস্যগ ছাড়া মহাসভার মালঠেপগত হমানির অধিকার নেই। গাঙহানর সিকদা যেগই নাদের, গাঙহানর চান্দা যেগই নাদের, উগো গাঙর মালঠেপে হমা নুয়ারের। আমি অদূর ভবিষ্যতে 3 বছর পরে যেবাকা মহাসভার অধিবেশন ডাকতাঙাই বনবীর সিংহর নেতৃত্বে, ওদের মেম্বারশিপ যেতা লসিতা মালঠেপে হমিতাইতা, মেম্বারশিপ নেইউতা বারাদে থইতাঙাইতা। কারণ ক্লাব আগর সদস্যগ অইলেও মেম্বার আহান লাগের, স্কুল আগত ভর্তি অইলেগাও মেম্বার আহান লাগের। তাই আমি যে সভা সংগঠন আহান হংকরিয়ার এহান, আমি বিভিন্ন জায়গাতে পরগনা হংকরে দিয়ার, আঞ্চলিক কমিটি যেতা আসি তাই 20 টাকা করে, আগেকার দিনে মহাসভার ফান্ডগ আহিলতা 1 টাকা, ঔরে 1 টাকা ফান্ডগলো মহাসভার কাম করেছিলা। এবাকার মহাসভাহানাত আমি উহানরে করে দেহিতা 20 টাকা। তাই গাঙহানর যত মানু আসি, তা হাব্বিরে 20 টাকা, 20 টাকা করে যদি মহাসভার ফান্ড এগো হংকরে দিয়ার, কমিটিহানে ফান্ডগো ডিল করতাই, এবং ঔ ফান্ডগলো কোনোদিন আহান বিপদাপদে পড়লে আমি সমাজরে যে কোনো সময় চানা পারতাঙাই, চান্দা করিয়া আমি উহান করে নুয়ারতাঙাই। কারণ দশের লাঠি একের বোঝা। তাই আমার তানের হাদিয়ানাত আমি যে উদ্দেশ্য আলা হাসিয়া তাই মহাসভার সংগঠনগরে শক্তিশালী করিয়া তুলানি এবং উহানর ঔষধগ ইলতাই মেম্বারশিপ ফান্ড করানি। মেম্বারশিপ এহান মেহেরপুরর প্রায় গাঙ হাব্বি লমসে, নরসিংপুরর মেম্বারশিপহান লমসে, যাত্রাপুরর মেম্বারশিপহান লমসে, সভাহান ডাকতাই দিন উহান, কুরো গিরক আগই বাউন্ডারিগর ভিতরে হমিয়া কথাহান টটরিক বুললে মেম্বারশিপ কার্ডহান দেউহা। মেম্বারশিপ কার্ডহান নেই অইলে ভারতর সিটিজেনগ নাইয়া, ভারতর সিটিজেনগ নাইয়া, ভারতর কোনো কিছুত তি হমা নারতেই, টটরা নারতেই, উসাদে যদি সমাজর মানু অইয়া থাইলেতে সমাজর মহাসভার মেম্বারশিপহান লনা লাগতই। এহান ইলতাই আমার বনবীর সিংহর নেতৃত্ব মহাসভার একমাত্র পথগ ইলতাই আমি মেম্বারশিপ এহান হবা করে করেক। লেকচার আর আকৌ মেলাগো দিতাঙাই, দুঃখ না পেইবাং, মি চিকারি দেনাহান মোর স্বভাবহান, কারণ চিকারি দিলে ইয়ারি পরি মনর খুপে তা কুকুলের, যাতে এনা জরম অইলাং হানতে, ঘরে বইয়াও থানা নুয়ারলাং, যাহাতে জাত এহানরে সৎ পথে আনিয়া, অধঃপতনর পথে, আজি গাঙর মানু হজাক নানার কারণে, বনক থসেগো আয়া মহাসভা লৌদেরগা পদবী মাগের, বেজাতি থসেগো মহাসভাত আয়া পদবী মাগেরগা লৌদের। আজি যদি গাঙর মানু হাবি উঠিয়া মাততারা, আমি গাঙে কোনোদিন দুয়ারগো, ইশালপাগো, ডাকুলাগো, বাবকগো, বনক থকুরারে না দেসি, বারো বেজাতি থসুরারে না দেসি বুলিয়া যদি যাত্রাপুরর মানু উবাইতারা, প্রতাপগড়র মানু উবাইতারা, মহাসভাহান শহীদ সুদেষ্ণা রকতর মহাসভাহান চাংখল অইয়া আইতই। আমার মহাসভার আদর্শহান ইলতাই উহান। সমাজ জয় রাধে, হরি বল। এর মাঝে বারো হাবিরে ভক্তি কাত করুরি, মোরতা নারগ খানি ডাঙরগো, নারগ ডাঙর উহানর কা মোরে খানি ক্ষমা করে দিবাং। এবং অন্তরগতে মোরতা নিয়াম পারা দোয়াগো। অন্তরগ দোয়া নাইলে লৌদে নো পারলুইস। উহানে মানু হাবি হারপিতা। উহানলো আমার ইমাগাছি হাবিরে ভক্তি কাত করুরি, গরতাইও গালিতারাগো নিয়াম না লৌদিসগা বুলিয়া। কিন্তু সমাজর লীলাহানাত পড়লাং করি। বৈষ্ণব গিরি গিথানি আমিতে লেরিক তামকলাং উহানাত আন্দোলনে নিয়াম করেসিতা। কিয়া বুলে কলকলিঘাটর রেল লুকগত দিনে রাতে না ঘুমজিয়া রকত পঙি আন্দোলন করেসি, তার ভিতরে মিও আগো। গোপেন কাকাই আকইয়া মাতেসিতা। তিতে এমএ পাস করিয়া, বিএ পাস করিয়া, হবা চাকরি বিসারে ইমানতে না বুলিয়া রেল লিগতে কিতা কররতা মাতে নারতো। আন্দোলন বুলে রকত গরমর। ওয়ালো অনিলিয়া মুঙা আছে, হানাত বললে আনি মোরেও বলা দেবে লাগা, হবা লাগে আসু মানু লেরিক দিয়া কিতা করিয়া। রকতহান গরম করিলা হানতে, আমি 12 মে রকতহান গরম উহান বারো আরম্ভ অইল। সুদেষ্ণা মরলি দিন মুঙে থাইয়া দেসি মানু। গতিকে আমিতে রক্তক্ষয়ী আন্দোলন তার সাক্ষী হানতে সমাজর যে কোনো ঘটনা আহান অইলে আমি বইয়া থানা নোয়ারিয়া। তাই হাবিরে আমি ভক্তি কাত করৌরি, এহানে মোর বক্তব্যহান এপেই লম করলু। জয় রাধে। এখন আমার মন্টু বাবু কথা মাতিল তাইলে মাতবে না এখানে। না, না, দে, মন্টু মাত। মন্টু তা ফেস করে। মি নংখা হইলে তা ফেস না করো। ফেস না তো হইলে পরের দিন লিঙ্গ খুলে বেলা। হাই। যেন থুপা আনলি না। আজিকার সভার কাম গমাই আছে। সভাপতি এবং পুলদেশী বললে পালা না, তুকু আন্দাজে খানি। ধর্মশ্রী, রাজশ্রী, গর্গ। গাম বুঝলাম তো তুই দিয়ে না। কাক লক্ষ্মী, জেঠা জেঠি। ওই বামুনি, এতো কুরাং গেলি করে পানা খাই জানো কি? ও। দাদা, মোর মালে আলো কুছলে দিতে। না, না। থাক, থাক। ভাই, শুনো। শুনে, এখন এক দে। জানি আমি মাতানি করলা, যেটা আরে দিতারা তা। মি আখানা পা। হয়তো এত বয়সী মানুষ আমি হয়তো মনে আঘাত লাগতে পারে। ভাইও থাক মাত। কোনটাই গুরু মাত। ভগবান শ্রীকৃষ্ণ ইতিয়া হুদ্দা তার যেহান হবা করেছে ওহানে থাকিয়া নাও আমি। আমি যে এবাকা ইয়ারি তো হুদ্দা আমি যেহানি হবা করেছু সত্য ইয়ারি আমি নিতে। অন্যায় হওয়ার নাও মাত। লক্ষ্মী প্রসাদ। এহান এটা সংসারর নিয়ম, হ্যাঁ। হ্যাঁ, মাত, মাত। গতিকে গৃহিণী জানি এবারে আগর ইয়ারি শুনিয়াতে এহান সমাধান না হবো, মোর মনে। এহান সমাধানর কা ডাক্তারা আমি শুনিয়া বেহানিত নেই। মাততারা তাই, হৌতাই মাততারা তাই, মিতে খানি কে সুগান। ইয়ারি পরে তা খানি হার পাসু হাতে, ওয়ালা মাত। হৌতাই মাততারা তাই, আমি মিলনর কা ডাকলে তানু না কথা। এটাই মাততারা তাই, আমি মিলনর কা ডাকলে তানু না কথা। এখন কারহান বিশ্বাস করে। গতিকে মি আগেও আক্রম বিক্রম প্রস্তাব করেছিলু। এবারে এপেই দায় সম্পূর্ণ রাজনীতি হল। আমার সমাজে রাজনীতি বুলতে এমএলএ আগো উবাই তুলতে, তার লগে আর কন্টেস্টার আগো উবাই তুলতে, ও বই তা আছে তুই তাই মোরে মধ্যে কিসাদে বুক নিয়াম করা। পদক্ষেপ ওহানে প্রধান উদ্দেশ্য। আর একা হচ্ছে তারে গেছে উবাই তুলতে। মাত্র আমি কিসাদে করিয়া বুকে হেনা তুমি দিতে পারো। এবং তার এগেনস্টে যেগো আর একা উবাই তুলতে, ও মাত্র আমি কিসাদে করিয়া দলে বলে পোস্ট করে। আমি কিসাদে করে দিতে পারি, এমএলএ। এহান চিন্তা রাখে। এহান নিয়ম, এহান রাজনীতি, রাজনীতি এহান এহান। ও রাজনীতি এহান আমাদের বাপা কোন নেই, সময়ও না, নেই বেইনি, বেই বাবা, বন্ধু বান্ধব, কিচ্ছু নেই। নিজর স্বার্থ আনে, ইয়ো। এবাকা মি কথা কান মাতারি মনাউরি, সমাধান, মি কত, মিও কান অফিসার, হয়তো চাকরি আঙ্গ নাই, যো অফিসার লগে সম্পর্ক আন, জরুরি হান। মেমোরান্ডাম আহান দেনার গেছিলাগা, গিরি হান। ইয়ে কত বাহান আগে, আজিকা আত্য পুরি 2 বছর আগে কাদারি হান জড়িত। এস বিশ্বনাথন বুলিয়া ডিসি আবাস। কি করে? কাছাড়র ডিসি। ও বই, তার মেমোরান্ডাম আহান দিলা তা। কি দাবি আহানলো, ঠিক ঠিক মোটা মনে না পড়ে। ওপে ওহান থইল বই। ওদিনও আনো মি তানু লগে গেলুগা। কিসাদে গোপীদাস যা আসি গেছিলাগা, গোপীদাস যা আসি ও ডাকলারো। যা দিয়া, দিতেগা, এস বিশ্বনাথন, এবং নীরব, ডিসি মহোদয়, ওই মানুষ। आप लोग क्या हो गया? आप विष्णुप्रिया मणिपुरी समाज 2 दिन पहले एक मेमोरेंडम दिया था, आज आप लोग आया था, ये क्या हो? आप लोग एक साथ मिलकर चलो, एक मुट्ठी में आ जाओ, हम विष्णुप्रिया के लिए 24 আওয়ার্স ওয়ার্কিং करेंगे। বললো, কাম করে দিব। আমি তোমার সাহায্য করতে, যেহান মাত্র। এসাদে লেতে, ও পরিষ্কার ভাষায় মাতের কথা। যে এসাদে লে তোমার সরকারে কোনো কথাও না। ও, তুই লাগতারাই, শূন্যে লাগতারাই। শূন্যে লাগতারাই। সমাজে তোমারে দ্বিখণ্ডিত করে চানা তার মধ্যে সরকারর সুবিধা। সরকারে চারহান, সরকারে মনারহান। সরকারে না তাই মোর পাবলিকে তারে মি